హాయ్ ఫ్రెండ్స్, పిల్లలు కాఫ్ అండ్ కోల్డ్తో ఇబ్బంది పడుతున్నట్టయితే తమలపాకుతో ఈ చిన్న చిట్కానైతే ట్రై చేయండి. సో ఫస్ట్ తమలపాకుని తీసుకొని క్యాస్టర్ ఆయిల్ అంటే ఆముదం, ఈ ఆముదంని ఈవెన్గా అప్లై చేయండి. అప్లై చేసి ప్యాన్ని ప్రీహీట్ చేసి పెట్టండి. సో ఈ క్యాస్టర్ ఆయిల్ రాసిన తమలపాకుని ఇలా హీట్ చేసి పిల్లల హెడ్ పైన కానీ చెస్ట్ పైన కానీ ఒక 1 అవర్ ఉంచండి. సో ఇలా చేయడం వల్ల పిల్లలకి కోల్డ్ అనేది చాలా ఫాస్ట్గా తగ్గుతుంది అండ్ ఇన్స్టాంట్ రిలీఫ్నెస్ ఇస్తుంది. బ్రీతింగ్ ఇష్యూస్ ఉన్నా కూడా వాళ్ళకి రిలీఫ్ అయితే ఇస్తుంది. సో పిల్లల్లో కాఫ్ అండ్ కోల్డ్ తగ్గడానికైతే తమలపాకుతో ఈ చిట్కాని ట్రై చేసి చూడండి. సో నచ్చితే మాత్రం లైక్ చేసి ఫాలో చేసేయండి. బాయ్.